ކުޅުދުއްފުށި އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޔާސިރު އަބްދުއް ލަތީފަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މިއަދު ހުށަހެޅިފަ މިވާ ކުއްލި މައްސަލައާ ބެހޭގޮތުން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ ބައެއް ނުކުތާތަކެއް އެބަހުރި. ފުރަތަމަ ހަމަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ އިއްޒަތްތެރި ރައީސް. މިއަދު އާދެ، 2021 ވަނަ އަހަރު މުޅި ދުނިޔެއަށް މުޅި ދިވެހިރާއްޖެ ހިމެނޭ ގޮތަށް އަޅުގަނޑުމެން މިދަނީ މި ފަހުގެ ތާރީހުގަވެސް އަޅުގަނޑުމެން ނުދެކޭ ފަދަ ދުވަސްތަކެއްގެ ތެރެއަށް. އިންތިހާޔަށް ދަތި ދުވަސްތަކެއްގެ ތެރެއަށް ދުނިޔޭގެ އެކި އެކި ވަރުގަދަ އިކޮނޮމީތައް ވެސް މިދަނީ މިއަދު ކްރޭޝް ވަމުން. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންގެ އާންމު ސިއްހަތު ނުވަތަ ޕަބްލިކް ހެލްތަށް އަޅުގަނޑުމެންގެ އިކޮނޮމީއަށް މީ ވަކިން ގެންދެވޭނެ ދެ އެއްޗެއް ނޫން. މި ދެކަމަކީ އެކުގަ ގެންދެވޭނެ ދެކަންތައް އަދި ގެންދަން ޖެހޭނެ ދެކަމެއް. ހަމަ ފާހަގަކޮށްލަން އަޅުގަނޑުމެން މި މަސައްކަތުގަ އަޅުގަނޑުމެންގެ ދިވެހި ސަރުކާރުން މިއަދާ ހިސާބަށް އައިއިރު، މި އަޅާފަވާ ފިޔަވަޅުތަކާ ކުރެވުނު މަސައްކަތްތަކަކީ އަޅުގަނޑު ހަމަ އުފަލާ އެކީގަ ބަލައިގަންނަ މަސައްކަތްތަކެއް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންނަށް މި ވެރިކަން ލިބުނު އިރުގަ އަޅުގަނޑުމެން އެތައް ދަތިތަކެއް ހުރި، ބައިވަރު ލޯންތަކާ އެތަކެއް މައްސަލަތަކެއް ހުރި. އެހެންނަމަވެސް އެ ދަތި ދުވަސްތަކުގެ ތެރެއިން އަޅުގަނޑުމެން އަރައިގަތުމަށްޓަކާ ކުރަންޖެހުނު ކޮންމެ މަސައްކަތެއް މިއަދު އަޅުގަނޑުމެންނަށް ކުރެވެމުން ދާތަން ފެނޭ. އަދި ހާއްސަކޮށް މި ޕެންޑެމިކްގެ ތެރޭގަ ދިވެހި ސަރުކާރުން އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށްޓަކާ އެތަކެއް މަސައްކަތްތަކެއް ލުއިތަކެއް ހޯއްދަވާ ދެއްވުމަށްޓަކާ މަސައްކަތް ކުރައްވާފަކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އެގޮތުން އަޅުގަނޑު ހަމަ ފާހަގަކުރަން އެތަކެއް ފެސިލިޓީތަކެއް އަޅުގަނޑުމެންނަށް ގާއިމު ކުރެވިއްޖެ، އިޤްތިޞާދީ ހަމަ ހަލުވި ކުރުމަށްޓަކާ އެތަކެއް މަސައްކަތް ކުރެވިއްޖެ. ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެންގެ ހިދުމަތްތަކުން ދިވެހި ރައްޔިތުންނަށް ސަބްސިޑައިޒް ކުރުމަށްޓަކާ އެތަކެއް މަސައްކަތްތައް ކުރެވިއްޖެ. އަޅުގަނޑުމެން ރޭގަވެސް އިވިގެން މި ދިޔައީ އަޅުގަނޑުމެންގެ އަނެއްކާވެސް ހަމަ ދެ ހިދުމަތަކުން ހަމަ ދިވެހި ރައްޔިތުންނަށްޓަކާ ސަބްސިޑައިޒް ކުރެވިގެން ދާނެ ވާހަކަ. މީ އަޅުގަނޑުމެން އެކުގަ މަސައްކަތް ކުރަން ޖެހޭނެ ވަގުތުތަކެއް، ދަތި ވަގުތުތަކެއް، އަޅުގަނޑުމެން އެންމެންގެ ކަންބޮޑުވުން ހުރި ވަގުތުތަކެއް. އެހެންނަމަވެސް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން މިއަދާ ހިސާބަށް އައިއިރުގަ އަޅުގަނޑުމެންނަށް މި މަސައްކަތް މެނޭޖް ކުރުމުގަ އަޅުގަނޑުމެންނަށް ހަމަ ފަހި ފުރުސަތުތަކެއް، ފަހި ފިޔަވަޅުތަކެއް އެޅިފަވާ ކަމަށް ގަބޫލުކުރަން. އިއްޒަތްތެރި ރައީސް، މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ މި ބަލި އިންތިހާއަށް ބޮޑުވެގެން ދާއިރުގަ އަޅުގަނޑުގެ ވެސް ހަމަ ކަންބޮޑުވުންތަކެއް އެބަ ހުރި. އަޅުގަނޑު ހަމަ އެގޮތުން ފާހަގަކޮށްލަން، އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ މިހާރު ހާއްސަކޮށް ކުޅުދުއްފުށީގަ ވެސް ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުން މި ބަލި ފެތުރެމުން ދާއިރުގަ މި ބަލި ކޮންޓްރޯލް ކުރުމަށްޓަކާ ކުޅުދުއްފުށީގަ މި ފެސިލިޓީއެއް ނެތުމަކީ އަޅުގަނޑު އިންތިހާއަށް ކަންބޮޑުވާ ކަމެއް ކަމުގަ ދަންނަވާލަން. ހާއްސަކޮށް މި ކަނޑު ގަދަ މޫސުން މި ގޯސް ދުވަސްވަރެއްގަ ރާއްޖޭގެ އުތުރުގަ ތިބި އެންމެހާ ރައްޔިތުން އެކި އެކި ހިދުމަތްތައް ކޮވިޑުގަ ނޫން ކަމުގަވެސް އަދި މާބަނޑު ހާލަތުގަވެސް ދަތުރުކުރަން މި ޖެހެނީ ކުޅުދުއްފުއްޓަށް. އެހެންނަމަވެސް އެތަނުގަ ފެސިލިޓީއެއް ނެތުމުގެ ސަބަބުން އިންތިހާއަށް ދިވެހި ރައްޔިތުންނަށް އަދި ހާއްސަކޮށް އުތުރުގެ ރައްޔިތުންނަށް އެބަ ދަތިތަކާ ކުރިމަތިލާން ޖެހޭކަން ފާހަގަކުރަން ޖެހޭ. އިއްޒަތްތެރި ރައީސް، ހަމަ މިއާ އެކީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން، އަޅުގަނޑުމެންގެ ސިއްހީ ހިދުމަތްތެރިން އިންތިހާއަށް ބުރަ މަސައްކަތެއް އެބަ ކުރައްވާ. ހަމަ އެއާއެކީގަ ފްރަންޓްލައިން އެލަވަންސް ގޮތުގަ އެ ބޭފުޅުންނަށް އެލަވަންސް އެބަ ދެމުންދޭ. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ އިއްޒަތްތެރި ރައީސް، އަތޮޅު ތެރޭގަވެސް މި މަސައްކަތް ހަމަ ފެށުނީންސުރެން ކުރަމުންދާ ރައްޔިތުންތަކެއް އަދި ހާއްސަކޮށް ހެލްތް ސެކްޓާގެ މުވައްޒަފުންތަކެއް އެބަ ތިބި. މިއަދާ ހިސާބަށް އައިއިރުގަ އަޅުގަނޑުމެން ކުޅުދުއްފުށީގަ މަސައްކަތް ކުރަމުން އައި އެއްވެސް ސިއްހީ ހިދުމަތްތެރިޔަކަށް މި އެލަވަންސް ލިބިފަ ނުވާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އަޅުގަނޑުގެ އެދުމަކީ މި އެލަވަންސް އެބޭފުޅުންނަށް ވެސް ހަމަ އެބޭފުޅުން ހަމަ އެ ގެންދަވަނީ ދިވެހި ރައްޔިތުންނަށް އަދި ހާއްސަކޮށް އުތުރުގެ ރައްޔިތުންނަށް ހިދުމަތް ކުރުމުގަ ރެޔާ ދުވާލު މަސައްކަތް ކުރަމުން އެބޭފުޅުންނަށް ވެސް މި އެލަވަންސް ލިބޭނެ އިންތިޒާމް ހަމަޖެހުމަކީ އަޅުގަނޑު ނުހަނު އެދޭ ކަމެއް. އަދި މި ކަމުގަ އެންއީއޯސީން ވެސް އެއްބާރުލުން ދެއްވުމަށް އަޅުގަނޑު ހަމަ ނުހަނު އިޚްލާޞްތެރިކަމާއެކު އެދެން. ހަމަ ދެން އޮތް ކަމަކަށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން. ވަގުތު އިއްޒަތްތެރި މެމްބަރު. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި ފަހު ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން، މި ދަތި ވަގުތުގަ ނަގަންޖެހޭ ހުއްދަތައް ނެގުމުގަ ވީހާވެސް ފަސޭހަ ގޮތްތަކެއް ވެގެން ދިޔުމަކީ އަޅުގަނޑު ނުހަނު އެދޭ ކަމެއް ކަމުގަ ދަންނަވާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް.